ชื่อสัตย์ นามสกุล หมู่บ้านปอพาน บ้านเลขที่ 211 จ้า อำเภอบ้านบึง จังหวัดอุดรธานีจ้า อยู่ห้องสมุดจ้า สำนักงานหนังสือ ได้ยินแต่คนเว้าว่าห้องสมุดอยู่ไส ห้องสมุดอยู่ไส ฉันก็เลยบ่เห็นจักเทื่อ เขาก็สิมาเห็นล่ะจ้า ฉันสิเอาไปอ่านหนังสือให้พ่อรู้เรื่อง พ่อรู้จัก หม่องใดเป็นหม่องใดก็ฉันก็สิรู้จักนะจ้า ให้ลูกหลานได้เบิ่งนำนะจ้า เพราะว่าอยากอ่านหนังสือไปเรื่อยๆ แต่เพียง ป.4 ซื่อ ฉันอ่านออกไปเบิดละจ้า เพราะอ่านออกแต่ภาษาอังกฤษแค่นั้นจ้ะ มื้อนี้ก็มาอ่านหนังสือ สิเอาไปอ่านหนังสือได้เลย อ่านหนังสือก็ได้อ่าน อ่านคล่องโพดเรื่องอ่านหนังสือ ตานี่ดีโพดเรื่องอ่านหนังสือ บาดนี้สิเอามาอ่านนี่ อ่านให้จนเบิดละ ก็สิไปพูดกับหมู่กับพวกว่า ส่งเสริมให้มันดีขึ้นล่ะเอ้ย ค่อยเฮ็ดค่อยทำไป มันสิมีความรู้ไปดอก แม่ยายก็สิว่าจังซี้ ลูกหลานก็ว่า ไปโลดยาย ไปโลดยาย มันดีแล้ว มันดีแล้ว ก็ว่า มันก็มีความรู้อยู่เด้ มันก็มีความรู้ เพราะว่านักสมรมอ่าน ของอ่านหนังสือนี่มันสิมีคติเตือนใจเฮา คติเตือนใจเฮานี่ให้เฮามีความรู้ ผู้ใดลูกหลานถาม แม่ยายไปไส แม่ยายไปไส ไป กศน. ไปเรียน กศน. นำหมู่ครูเพิ่น เพิ่นมาสอน ก็สิมีความรู้ไปน่ะ จ้า แค่นี้ล่ะจ้า